ป๊าด ทุกคนสะออนหวั่นไหว คุณยายท่านนี้ได้บุกมาหาอาอาย อยู่ทางสำนักงานด้วยตนเอง ว่าติดตามมาดนแล้ว ว่าซั่นเด้ สบายดี FC แฟนคลับน้องอาอาย สกุณพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค ต้องขอทักทาย FC แฟนคลับ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว บ่ว่าจะอยู่ทางต่างดงต่างแดนเนาะท่านผู้ชม มาพบมาพ้อกันช่วงค่อยค่ำยามแลง มื้อนี้อากาศร้อนแฮงท่านผู้ชม แต่ว่าอยู่ทางสำนักงานของเสียงวิหคบริเวณนั้นก็คงจะบ่ย้านบ่กลัวกับอากาศร้อน เพราะว่ามื้อนี้เป็นวันไหลของวงเสียงวิหค ปัจจุบันนี้กำลังมีการแห่แหนกันตั้งแต่นอกพุ้นเนาะ จะแห่แหนเข้ามาในสำนักงานละติบ่ท่านผู้ชม เพราะว่าที่ผ่านมาข้อยก็บ่ได้ติดตามเรื่องนี้ อันนี้ถือว่าเป็นครั้งแรกของเจบ่าวลาว ที่จะได้ชมคำว่าวันไหล จึงจะได้ศึกษาและเข้าใจว่าวันไหลคือวันอิหยังท่านผู้ชมเนาะ ปัจจุบันนี้หลายคนก็คองคอยซอกหาตัวน้องอาอาย ไปเบิ่งตามไลฟ์ซอกไลฟ์สด ยังบ่ทันเห็นอาอายมาเคลื่อนไหวเด้ เห็นแต่บอสนก บอสนุ บอสนุก็จับไมค์บ่วาง บอสนกก็ฟ้อนตามขบวน โอ้ย ขบวนก็สีสัน FC แฟนคลับ พ่อๆ แม่ๆ ชาวบ้านชาวซองก็พากันย่างเข้ามาร่วมขบวน ท่านผู้ชม ฮดน้ำกันไป ชุ่มเย็นกันไป ปกติแล้วคันว่าบ่เฮ็ดแบบนี้นี่มันก็สิเข้าฤดูร้อนแล้ว ปีใหม่ก็จบไปแล้ว ยังโชคดีที่ว่ามีวันไหล มันจึงเฮ็ดให้ได้ฮดได้สรงกัน ผู้ใดผ่านไปแถวนั้นเนาะท่านผู้ชมเนาะ แต่ว่าบ่เห็นอาอายไปร่วมขบวนเทื่อ ท่านผู้ชมก็บ่เป็นหยัง แต่ว่ามีข้อมูลข่าวสารตัวหนึ่ง ที่ข้อยเห็นแล้วข้อยก็รู้สึกว่าปลาบปลื้มใจ รู้สึกอึ้ง อาอายอายุเพียงแต่ 13 ปี แต่ว่าเป็นหยังต้องมี FC แฟนคลับระดับคนอายุราวๆ ประมาณ 70 ปี สิเข้า 80 ปี ปกติแล้วซุมเฮาเจ้าข้อยนี่นะ คนอายุราวๆ เฮานี่ 30 กว่า ก็สิมีหมู่เพื่อนก็สิ 30 กว่าเท่านั้น คนรุ่นน้องเขาก็บ่กล้ามาตีสนิท คนอายุแก่กว่าเขาก็ไปตีสนิทกับคนอายุแก่กว่าเฮาพุ้น มันละเป็นลักษณะแบบนี้นะ แต่ว่ามันบ่แม่นแบบซั้น ในวงการหมอลำ วงการเพลง วงการบันเทิงนี่นะเนาะ เขาบ่แยกแยะว่าข้อยอายุแก่ละห้ามไปติดตามศิลปินอายุอ่อน บ่ อาอายอายุเพียง 13 แต่ว่าฐาน FC แฟนคลับมีตั้งแต่ 2-3 ขวบ 4-5 ขวบขึ้นมา จนไล่มาฮอดคนวัยกลางคน 30-40 ปี ทะลุไปฮอด 50-70 ปี ก็มี ล่าสุดนี่ตามที่ข้อยเบิ่งนี่ บ่ต่ำกว่า 70 กว่าปี สิเข้า 80 ปี มีคุณยายท่านหนึ่ง ตอนเช้ามื้อนี้ท่านผู้ชม ข้อยเบิ่งตามทรงผมอาอายแล้วแม่นเช้ามื้อนี้แหละ มัดกิ๊บตัวนี้นะ อาอายออกมาโพสต์ว่า เห็นบ่ นี่ๆ สิเอาให้พวกเจ้าเบิ่งเบิ่ง เนี่ย นี่นะ ทุกคน ดังแม่มๆ ฮักๆ คือกันเลยตัวน่ะ สองฮูปพุ้นนะ เนี่ย ทุกคนเอ้ย อาอายออกมาโพสต์ว่า คุณยายบอก คุณยายชอบอีหล่ามาก ว่าซั่นเด้ นอนเบิ่งทุกวันเลย ว่าซั่น ขอบคุณนะคะที่เอ็นดูหนู พูดสั้นๆ เว้าสั้นๆ สองประโยคเท่านั้น ทัด 3 ชั่วโมงผ่านไป ยอดกดไลค์ 1,400 ครั้ง คอมเมนต์ทะลุ 100 กว่า คนกดแชร์ไปเกือบ 20 กว่าครั้ง ท่านผู้ชม อาอายดีอกดีใจว่ามีคนมักคนชอบตนเอง เบิ่งแหม เบิ่งฮอยยิ้ม มันบ่แม่นยิ้ม มันหัวอ้าปากละงาบละงาบนี่ คือดีอกดีใจแฮงเด้ บ่แท้บ่ว่าบ่ค่อยมีคนที่จะเข้ามาหาอาอาย แล้วมาบอกว่าชื่นชอบเบิ่งมาเป็นปีๆ บ่ค่อยเห็นเด้ทุกคนเอ้ย เคยเห็นแต่รุ่นราวคราวเดียวมาก็มาขอถ่ายรูปนำแน่อาอาย ขอแด่ถ่ายรูปนำแน่ ขอกอด ขอหยังต่างๆ อันนี้คุณยายคงเห็นบ่ จับมือถือแขนกันบ่วาง แล้วมาเว้าว่ามักอาอาย เบิ่งมาหลายฟ้าหลายปีแล้ว บ่มีไผค่อยมาเว้าแบบนี้จักเทื่อน่ะทุกคน จึงเฮ็ดให้อาอายดีอกดีใจหัววะหัวเวิ้น ท่านผู้ชมเอ้ย หลังจากอาอายโพสต์ไป 3 ชั่วโมง ไปฟังคำคิดคำเห็น ของพ่อพ่อแม่แม่ ทั้งภายในและต่างประเทศ ทุกคนจะมีคำคิดคำเห็นแนวใดต่อเหตุการณ์นี้ เดี๋ยวข้อยจะไปอ่านสู่ฟังก่อนเด้อ คุณยายน่าฮัก หนูก็น่าฮักลูก ว่าซั่น ผู้ต่อมาคอมเมนต์ว่า คุณยายน่าฮักหลายหลาย ว่าซั่นเด้ คอมเมนต์นี้เพิ่นบอกว่า คนเฒ่า คนแก่บางคน ท่านอยู่บ้านคนเดียว ก็จะเหงา ได้เบิ่งคลิปฟังลำ ก็จะมีความสุขจ้า ว่าซั่นเด้ ถึงบ่ได้ไปเบิ่งหน้าเวที คอมเมนต์นี้ได้เรื่อง คอมเมนต์ต่อมาก็บอกว่า อีหล่าน่าฮักไง ว่าซั่นเด้ ค่ะ คุณยายดูคลิปหนูแล้ว นั่งยิ้มอย่างมีความสุขมากค่ะ ว่าซั่น อีหล่าเป็นตาฮักไง ใครๆ ก็หลงรัก ว่าซั่นเด้ สำหรับคนแก่ เบิ่งคลิปไปก็นั่งยิ้มไปจ้าลูก ว่าซั่น หนูคือความสุข ว่าซั่นเด้ ผู้นี้บอกว่า ไผๆ ก็ฮักหนูค่ะ เพราะหนูน่าฮัก ว่าซั่น ก็หนูน่ารัก มีแต่คนรุมรักไงลูก ขอให้หนูน่ารักแบบนี้ตลอดไปนะคะ อ๊ะอาย ว่าซั่น มาเบิ่งคอมเมนต์นี้บอกว่า น่าฮัก ฮ้องเพลงก็ม่วน ฮ้องลำก็เก่งเด้ลูก ว่าซั่นเด้ เลิฟยู ว่าซั่น ทุกคนมักเบิ่งหนู ว่าซั่น มาก ลำเรื่องก็เก่งจ้า ขอให้หนูโด่งดังทั่วโลกตลอดไปเด้อ ว่าซั่น คอมเมนต์เป็นร้อยๆ คือคงจะอ่านบ่หมดดอก ท่านผู้ชม FC แฟนคลับ รายละเอียดผู้ใดสนใจอยากอ่านความรู้สึก อยากเห็นความรู้สึกของพ่อๆ แม่ๆ ก็ให้เข้าไปในเพจหลักของน้องอ๊ะอายก็แล้วกันเด้อ ละเอียดยิบหลายร้อยคอมเมนต์ให้พวกเจ้าไปไล่อ่านกันเนาะ เดี๋ยวจบคลิปนี้แล้วข้อยก็จะไปสอดส่องเบิ่งการไลฟ์สด คันเห็นอ๊ะอายโผล่ออกมายามใด ข้อยก็จะเอาคลิปเอาข่าวมาเฮ็ดข่าวอ่านข่าวให้ FC แฟนคลับได้ฮับได้ฮู้กัน เพราะเฮาก็อยากเห็นว่าอ๊ะอายคือบ่ออกมาร่วมขบวนว่า อ๊ะอายจะแต่งโตเป็นแนวใด นุ่งชุดแนวใด อยู่นำขบวนแห่โตใดหือ หรือว่าอ๊ะอายอยู่ทางสำนักงานรอท่า ตอนนี้ขบวนแห่แห่มาหลายนาทีแล้ว ยังบ่เห็นลูกสาวอ๊ะอายเทื่อนะ ท่านผู้ชมเอ้ย ข้อยก็คองคอย FC แฟนคลับก็คองคอย สรุปรวมแล้วก็ให้ทุกคนเบิ่งคลิปนี้ไปซะก่อน กดไลค์กดแชร์คลิปนี้ไปซะก่อน เดี๋ยวรอท่าอ๊ะอายออกมา คงจะสร้างเสียงฮือฮา และก็เซอร์ไพรส์ให้กับ FC แฟนคลับแน่นอน ข้อยเชื่อว่าแนวนั้นนะเนาะ ไผมีคำคิดคำเห็นแนวใดต่อกับเหตุการณ์นี้ก็ให้คอมเมนต์มาหลายๆ เพื่อให้ AI มันดันช่องนี้แน่เนาะ ฝากความรู้สึกและส่งข่าวให้อ๊ะอายได้ ฝากคอมเมนต์ ฝากกดไลค์กดแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า คลิปต่อไปม่วนมันสนุกแน่นอน สบายดี